네, 다섯, 여섯, 일곱, 여덟. 와, 야, 이거 안 돌아가. 야. 고양시 대표. 아, 진짜.
살짝 앞에 있어. 와. 잡아야 되는데. 화이팅!
무릎이 너무 보여요. 이렇게 돼요. 그러면 몸이 뒤로 빠져. 야, 개그다, 잘 받아. 잡았어요? 공부 안 되고 대결 잡네. 잡았다고? 야, 중심이 앞에 있다. 중심이 앞에 있다. 백판이 못할 것 같은데. 시합 때? 와, 이거 느리기. 95개 들어가야 돼. 네.
살짝 짧은 편이었는데 많이 내려가길래 아 원래 많이 내려가요. 원래 많이 내려가요? 네 원래 짧지는 않았어요. 짧게 늦게 생각을 했어요. 진짜요? 자신이 없어요. 무서워요. 이러고 있어. 해봐야니까. 여기서 괜찮은데 중심 너무 앞에 있어. 좋아요. 얘기하면 너무 많이 해요. 여기서 하는 어제 무게 너무 앞에 있잖아. 우리 진짜 뒤꿈치에서 발가락 꽂지 말고. 꽂지 말고 누르고 있어. 그렇게. 잘못된 게 아니라 여기가 쓰다 보니까 여기를 끌어다 쓰는 거야. 영상으로 확인하시죠. 더 올려야 돼. 그렇죠. 천천히. 그렇죠. 그렇죠. 근데 여기서 우리가 무릎을 팔 힘으로 점을 안 하잖아요. 지금 팔 힘으로 올려. 맞아요. 얘를 튕기는 걸 이용해야 돼요. 아, 봐봐. 나 여기서 그냥 튕기는 거 해야 돼. 그 체스트. 그런 것처럼 얘를 이용해서 올려야 돼요. 그렇죠, 그렇게. 뒤꿈치 조절해야 돼요. 그렇죠, 그렇게. 좋아요. 좋아요. 네. 그렇죠. 너무 느리지 않고 빠르게. 빨리. 그렇죠. 아, 근데 힘이 확 빠지네.
오. 와, 슬림 지시. 75? 늦게 하는 걸로 근데 너무 내가 봤을 때 이렇게 그러니까 이걸 아직 조절을 못하니까 이렇게 돼서 받을 때 팍 안 되는 거야. 내가 봤을 때 너무 시야. 원래 하던데라? 근데 이게 높이니까 대도 훨씬 가볍더라고. 그래서 이거를 모르겠어요 아직. 그거 가벼운 걸로 연습을 많이 해야 돼요. 선 그거 내가 이 정도가 적당하다 싶은 그 넓이에서 그 연습 많이 해야 돼요. 내가 적응할 때까지. 중요한 맞춰서. 됐다. 정신력으로 6점 개인 주고. 그렇죠 이렇게. 그래서 엉덩이랑 우리가 했지. 아시안게임 화이팅.
그러면